시편 43편 하나님이여, 나를 판단하시되, 경건하지 아니한 나라에 대하여 내 송사를 변호하시며, 간사하고 불이한 자에게서 나를 건지소서. 주는 나의 힘이 되신 하나님이시거늘, 어찌하여 나를 버리셨나이까? 내가 어찌하여 원수의 억압으로 말미암아 슬프게 다니나이까? 주의 빛과 주의 진리를 보내시어 나를 인도하시고, 주의 거룩한 산과 주께서 계시는 곳에 이르게 하소서. 이런즉, 내가 하나님의 재단에 나아가 나의 큰 기쁨의 하나님께 이르리이다. 하나님이여, 나의 하나님이여, 내가 수금으로 주를 찬양하리이다. 내 영혼아, 네가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하느라. 너는 하나님께 소망을 돌아. 그가 나타나 도우심으로 말미암아, 내 하나님을 여전히 찬송하리로다. 너는 하나님을 여전히 찬송하리로다. 그가 나타나 도우심으로 돌아. 하나님을 여전히 찬송하리로다. Frederick, 불법의 주의 진리, 너는 하나님을 여전히 찬양하리로다. 너는 하나님을 여전히 찬양하리로다. 아멘